고양이가 벌레만 보면 왜 이렇게 흥분할까요? 그 이유는 바로 고양이의 본능적인 사냥 습성 때문인데요. 고양이는 원래 야생에서 작은 동물이나 곤충을 사냥하던 습성이 남아있어요. 벌레처럼 빠르게 움직이는 작은 생물을 보면 그 본능이 자극되는 거죠. 벌레는 갑자기 방향을 튼다거나 빠르게 움직이기 때문에 고양이의 추적 본능을 자극하고 자연스럽게 집중하게 됩니다. 이런 반응은 고양이에게 사냥의 본능이 살아있다는 증거로 단순한 장난감이 아니라 진지하게 벌레를 쫓는 모습인 거죠.